మన తొండి సంజయ్ యాత్ర ఆఖరి జాలకు వచ్చింది కదా. ఈ నెల 14 తారీఖు నాడు ఓడుస్తుందట. ఏ కథ క్లైమాక్స్కి వచ్చింది కాబట్టి తొండి మాటలు, తొర్రి మాటలు, తత్తర మాటలు జర్రంతా ఎక్కువ చేస్తుండు మన చెవులలో పువ్వులు పెట్టే పార్టీ చీపు బండి సంజయ్ అన్న. నిన్ననో మొన్ననో రంగారెడ్డి జిల్లాలకు పల్లెటూరులో కచేరీ పెట్టిండు. మీ సమస్యలు ఏమన్నా ఉన్నాయా, నా ముంగట చెప్పుకోరి అని ఏదో ఊహించుకొని అడిగినట్టున్నాడు. పాపం తొండన్న అనుకున్నట్టు ఏ మాత్రం జరగలే. కేసీఆర్ను టీఆర్ఎస్ పార్టీని ఈ ఊరోళ్ళు తిడతారని మస్తు ఎక్స్పెక్ట్ చేసినట్టున్నాడు బండన్న. కానీ వీళ్ళేమో మామూలుగా వాళ్ళ పేదరికం బాధలు చెప్పుకున్నారు ఇట్లా. మాకు 1 ఎకరం ఉంటే ముసలాయన దగ్గర అయ్యిండు, అమ్ముకున్నాడు. అది 6,000కి అమ్ముకుండా 7,000కి అమ్ముకుండా వాళ్ళు ఇమ్మంటే ఇస్తలేరు. నేను ఒక్కదాని చేయాలి, ఒక బిడ్డ పెళ్లి చేసిన, ఆమె కష్టాలతోటి ఉంది. ఇక భూమి లేదు, ఏది లేదు, నేను దేవాలి, ఆయనకి ఎత్తాలి. ఒక కొడుకుంటే చేజాలకే కన్నా పోయింది. మేము చాలా బాధల్లో ఉన్నాం. 2 సంవత్సరాలు 10 సంవత్సరాల నుంచి కూడా అంజయ్ సార్ను ఎన్నుకున్నందుకు కూడా కొంచెం వరకు న్యాయానికి వచ్చేసినాం. ఇప్పటికి చాలా మంచిగా ఉన్నాం సార్. ఇప్పటికైతే మాకు ముందుకు ఇంకా మంచి చేస్తే మంచిగా ఉంటుందని చాలా ఆశపడుతున్నాం సార్. అప్పుడు బీజేపీ అంటే ఏందో తెలియదు. మా ఇంట్లో ప్రతి ఒక్కటి బీజేపీ గుర్తుంది. ప్రతి ఒక్కటి. పాండురంగారెడ్డి ఎంబడి మా ఆయన ఉన్నాడు, బుచ్చిరెడ్డి ఎంబడి మా ఆయన ఉన్నాడు. వీళ్ళందరూ ఎంబడి తిరిగినా కూడా ఆయన చనిపోయినాడు కూడా ఒక్కరు వచ్చి ఇట్లా చూడలేరు. మా పిల్లగాళ్ళు 2 పిల్లలు ఉండ్రు, ఒక బిడ్డ ఒక కూతురు పెళ్లి అయింది. మాకు భూమి లేదు, ఏం లేదు. మాకు ఇల్లు లేదు, భూమి లేదు, అది లేదు, ఇది లేదు అని వాళ్ళ పరిశాన్లు వాళ్ళు చెప్పిర్రు. ఇక సారు వారికి అస్సలు సాటిస్ఫాక్షన్ కానట్టుంది. మైక్ అందుకొని సానుభూతి రాజకీయము, రెచ్చగొట్టే రాజకీయం మొదలుపెట్టింది ఇట్లా. మీటింగ్ స్టార్ట్ అయినాక రోజంతా నందిటుడే 24 గంటలు మొన్నొక్క తెలుసా, ఈ బండి సంజయ్ తొందరగా చచ్చిపోవాలని చెప్పాను. నేను చచ్చిపోతానంటే రైతు బీమా వస్తుందట. నేను అన్నా నాకు వ్యవసాయం లేదు, నేను తొందరగా చచ్చిపోతాను, నీకోసం చచ్చిపోతా. నేను నాకు మా భార్యకి ఫోన్ చేసిన, నువ్వు ఇన్సూరెన్స్ పైసలు, మా భార్య బ్యాంక్ ఉద్యోగి, నువ్వు ఇన్సూరెన్స్ కడితే ఆ ఇన్సూరెన్స్ పైసలు వస్తే నా చావు కోరుకుంటున్నావు, కానీ ఆయన తీసుకపోయి ఇచ్చేయి బతుకుతాడు బాగా అని చెప్పాను. నేను ఎప్పుడు చచ్చిపోయాని పైదానిక వేనా. నాకు గుండెపోటు వచ్చింది 2012 గుండెపోటు వచ్చింది. నాకు గుండెపోటు వస్తే డాక్టర్లు పిలిచి మా అమ్మని పిలిచి మీ కొడుకు చచ్చిపోయాను అని చెప్పన్నాడు. మా భార్య పిలిచి నీ భర్త చచ్చిపోయాడు అంటే మా ఇంట్లో ఏడ్చుకుంటూ కూర్చున్నారు. అనుకోకుండా ఆ అమ్మవారి దయవల్ల మళ్ళా బతికిన. నేను పైదానిక వేనా. ఆయనతో పైన దర్వాజాలు బంద్ చేసిండు దేవుడు, బంద్ చేసి మళ్ళీ కిందికి పంపినాను. ఎందుకు పంపినంటే మోడీ సార్ నీకు అవకాశం ఇస్తాడు, నీకు సేవ చేసే అవకాశం ఇస్తాడు, అందుకే నువ్వు తిరగాలే, రాష్ట్రం మొత్తం తిరగాలి, పేదల కష్టాలు తెలుసుకోవాలని చెప్పి నాకు పునర్జన్మ ఇచ్చిండు. అందుకే నేను రోడ్ల గాడి మీకోసం తిరుగుతున్నా. ఇన్నరా అల్లా గీన గారట యమలోకపు గేట్ల దాకా పోయి వచ్చిండట. నీకు స్టేట్ బీజేపీ ప్రెసిడెంట్ అయ్యే ఛాన్స్ ఉన్నది, అందుకని నువ్వు బతకాలే, మోడీ గారు నీ అసంటోని కోసమే ఎదురు చూస్తుండు, నువ్వు పోయి పాదయాత్ర చేసి జనానికి గిట్ల హరికథలు చెప్పాలే అని దేవుడు గీనకు ప్రాణం ఎక్స్టెన్షన్ చేసిండట. విన్నారు కదా, మన పువ్వుపాటి గల్లీ చీఫ్ ఏ లెవెల్లో అందరికి చెవుల కాలీఫ్లవర్ పెట్టిండో గదన్నట్టు సంగతి. తెలంగాణ పల్లెటూరు జనాలంటే ఈ బీజేపీకి, ఈ బీజేపీ గల్లీ చీఫ్కు ఎంత చిన్న చూపు ఉందో చూడు. ఈ పార్టీలకు మామూలు జనాలేమన్నా ఉల్లుక ఫట్టా లెక్క అవుపడుతున్నారా అని అనుకుంటుర్రట. ఈసారి పోయినాక ఊరోళ్ళు, ఈయన చెప్పిన హరికథల ముచ్చట్లు తెలిసిన పక్కూరోళ్ళు.